คลิปนี้สิพามาเบิ่งต้นยางที่บอกไว้ซั่นเด้อ อยู่นี่ ถือว่าต้นยางศักดิ์สิทธิ์ล่ะ ในใจของข้อย เบิ่งๆ แล้วแต่พวกหมู่เจ้า แล้วก็ท่านครูบาอาจารย์สิเบิ่งเป็นลักษณะจั่งใดก็เป็นอีกเรื่องหนึ่ง แต่ก็มีเรื่องกล่าวขานที่ค่อนข้างสิมีข้อมูลที่จริง ที่มาเว้าสู่กันฟัง แต่ก็เชื่อบ่เชื่อก็เป็นรายบุคคลไปเนาะ แต่ก่อนผมสิถ่ายทำอิหยังต่างๆ ผมก็ขอขมาซะก่อน ขอสิ่งศักดิ์สิทธิ์ซะก่อน ตามที่จิตใจผมคิดเนาะ นี่คือศาลเจ้าพ่อศรีนครเต่าอยู่ที่รัตนบุรี ซึ่งมีต้นยางใหญ่สามต้นที่ยังเหลืออยู่ เหลืออีกต้นหนึ่งที่ยังเหลือแต่ตอให้เฮาได้เบิ่ง ให้เฮาได้ชมนะครับ นี่ศาลพญาศรีนครเต่า ซึ่งเป็นศาลสำคัญของพี่น้องชาวทุ่งกุลาเฮา เพราะว่านี่คือสถานที่ผู้ที่เริ่มสร้างอาณาเขตทุ่งกุลาของเฮาเมื่อสมัยก่อนๆ นี่ ต้นยางขนาดใหญ่จั่งซี้นะครับ สามต้นที่ยังหลงเหลืออยู่ เป็นต้นยางที่ค่อนข้างอายุหลายร้อยปีเด้ ผมว่าบ่แม่นน้อยๆ เด้ อายุเพิ่นนี่ ต้นยางนี่ ทั้งสามต้น มาเบิ่งร่องรอยอีกต้นหนึ่ง ต้นสำคัญที่ว่าอยากพามาเบิ่ง นี่คือต้นนี้สิอยู่ที่หม่องสร้างศาลเลยล่ะ เพิ่นบ่ทันสลายไปหมด ยังเป็นตอให้เห็นร่องรอย ให้พี่น้องได้มีโอกาสได้กราบได้ไหว้ ได้รำลึกถึง อยู่ข้างศาล สำหรับต้นนี้ ต้นยางต้นที่สี่ คือเพิ่นเฒ่าแฮงก็เลย แต่ก็ยังหลงเหลือตอให้ลูกหลานได้เห็นได้บูชา แล้วก็เป็นสิ่งที่พี่น้องชาวรัตนบุรีเคารพนับถือ ยังต้นยางแห่งนี้ และผมก็เชื่อมั่นว่าสถานที่แห่งนี้เป็นหม่องที่ศักดิ์สิทธิ์ที่พี่น้องชาวทุ่งกุลาเฮาเคารพนับถือ เบิ่งแล้วก็ถ้าเป็นคนเก่าแก่รุ่นผมก็สิเคารพนับถือตลอด แล้วก็สิฮู้ชื่อเสียงเรื่องนามมาโดยตลอด ก็สิมีเรื่องราวดีๆ มาให้หมู่เจ้าได้เบิ่งว่าข้อยนำหาถ่ายเอาของจริงอีหลี บ่ได้นั่งเว้าซื่อๆ เด้ มีภาพให้เบิ่งพร้อม แต่หลายคนก็คือสิบ่เคยเห็น ที่เบิ่งในช่องของผมนี่ สิบ่เคยเห็นดอก ส่วนมากก็ได้ยินแต่ซื่อเนาะ แต่ผมก็นำหาถ่ายเอาของจริงให้ได้เบิ่งกัน มีโอกาสได้เว้าได้คุยกับผู้ที่เพิ่นรักษาศาลแห่งนี้ ศาลเจ้าพ่อศรีนครเต่าอยู่ที่รัตนบุรีนี่ ศาลเก่าแก่นี่วันเถาะ เพิ่นก็ให้ข้อมูลหรือว่าเพิ่นว่าเกี่ยวกับต้นไม้ต้นนี้ค่อนข้างสิมีที่เป็นมาอย่างบ่น่าเชื่อ แล้วก็ทุกท่านสิเชื่อหรือบ่ก็เป็นอีกเรื่องหนึ่ง แต่ผมนี่คาดว่ามีความเป็นจริงไปได้สูง เพราะว่าผมอาจสิเป็นคนโบราณนิดหนึ่งนะครับ เพิ่นก็เว้าคุยกัน บอกที่มาแห่งก่อนเพิ่นสิเอาผ้าสีรุ้งนี่มาผูกมาหยังลักษณะสิมีธูปมีเทียนอิหยังต่างๆ นี่ อยู่ต้นไม้ต้นที่สี่ หม่องเพิ่นสิปลูกศาล หม่องเพิ่นสิสร้างศาลหลังใหม่ เจ้าพ่อพญาศรีนครเต่านี่ล่ะนะครับ เป็นจั่งใดก็ประวัติ มันก็นำกระเช้ามาตัด พอมาให้มอมขึ้นก่อน ขอแล้ว ขอเจ้าที่เจ้าทาง ขออีพ่อศรีแล้ว ขอพ่อศรีแล้ว ครับ ขอแล้ว พอสิเอาไม้นี่ไปสร้างศาลา ก็เลยมอมขึ้นไป ก็สิฮอดหม่องตัดแล้ว พอดีก็ดังเลือด มอมก็เลยลงมา ดังเลือดซื่อๆ นี่นะ ครับ ดังเลือดซื่อ ๆ บ่ทันเกิดอิหยังขึ้น เพียงแต่ดังเลือด ดังเลือดซื่อๆ อ๋อ อันนี้ก็มีผู้ใหญ่ท่านหนึ่งสิขึ้นไปแทน ก็เลยขึ้นกระเช้า พอขึ้นกระเช้า เริ่มสิตัดแล้ว ติดเครื่องสิตัด กระเช้านั่นคือมันขาด กระเช้าขาด ครับ กระเช้ามันขาด มันเวียน เวียนจั่งใดมันขาด จั่งเลยตกจากกระเช้าลงมา ตก เป็นผู้ใหญ่ อยู่นี่เลยติ ครับ หม่องเลย แต่ผู้ขับนั่น ผู้ขับก็เจ็บอีก ผู้ขับบ่เป็นหยัง แต่ขับไปบ้าน บ้านก็ไปนอน นอนก็ไปเรื่อยๆ ไปเรื่อย ไหลไปเรื่อยนะ คัน เอิ้นว่าไหล คันสมัยคุมื้อเพิ่นเอิ้น เอิ้นว่า เส้นเลือด เส้นเลือดสมองแตก เออ อาจสิเป็นได้ เพราะคิดหนักนี่ มันก็บ่แม่นละ มันก็โบราณเฮาก็ อันนี้คิดเอาเอง เออ มันก็บ่แม่นละ แต่ก็เป็นต้นไม้ใหญ่คือกันกับสามต้นนี่ ใหญ่คือกัน แต่เพิ่นสิมาเลือกเอาต้นนี้ เพราะว่าอาจจะอยู่กีดขวางที่แม่นบ่ นั่นแหละ มันขวางที่ คือมันสิกีดสิหยังสิ เออ สิเอาลงก่อน เออ สิเอาลงเพื่อ สร้างต้นนี้ เพิ่นก็สิสร้าง ครับ คันบ่แม่น มันบ่แม่น มันบ่ได้ บัดสุดท้ายต้นไม้ต้นนี้ก็คือ แต่ก็เป็นต้นไม้ใหญ่คือกันกับสามต้นนี่ ใหญ่คือกัน แต่เพิ่นสิมาเลือกเอาต้นนี้ เพราะว่าอาจจะอยู่กีดขวางที่แม่นบ่ นั่นแหละ มันขวางที่ คือมันสิกีดสิหยังสิ เออ สิเอาลงก่อน เออ สิเอาลงเพื่อ สร้างต้นนี้ เพิ่นก็สิสร้าง ครับ คันบ่แม่น มันบ่แม่น มันบ่ได้ บัดสุดท้ายต้นไม้ต้นนี้ก็คือ หมดอายุ หมดอายุ มันก็ยังหลงเหลือต่ออยู่ พี่น้องชาวรัตนะเฮาก็เลยเคารพนับถือ ครับ ก็ได้ปลูกไป ก็เลยได้ปลูก โอ้ เอา ขอบคุณหลายๆ ข้อมูล นี่แหละผู้คนผมตามหา นั่นแหละครับ ก็ถือว่าเป็นเรื่องที่เหลือเชื่อเนาะ เพราะว่าเพิ่นเอารถกระเช้านี่หวังสิมาตัดต้นที่สี่นี่ล่ะ ตัดออกแล้วก็ให้มี เพิ่นสิสร้างศาลเจ้าพ่ออยู่ทางล่างหม่องต้นไม้นี่ เพราะว่าคันเพิ่นสร้างไปย้านง่าแง่นหยังหักใส่นี่ แต่รถกระเช้าก็ทีแรกให้พระขึ้นไปว่าซั่น ขึ้นกระเช้าไป ยังบ่ทันได้ตัด ว่ามีเลือดน้ำเดาไหลออก หรือว่าเลือดดังเฮานั่นไหลออก บ่ฮู้ว่าสาเหตุหยังคือกัน ขึ้นไปเทิงกระเช้านะ เลือดน้ำเดาไหลออก พระก็เลยได้ลงมาคืน ได้ลงมาคืน แล้วก็คนที่สองขึ้นไป เป็นผู้นำหมู่บ้าน ผู้นำชุมชนนะ ขึ้นไปเพื่อสิไปตัดว่าซั่น ว่าผู้ใหญ่จั่งซี้ล่ะ สิขึ้นไปตัด พอได้ติดเครื่อง ติดเครื่องเลื่อยนั่นนะ ติดเครื่องเลื่อย สลิงขาด สลิงขาดจากกระเช้าลงมาลงพื้น หม่องสถานที่เพิ่นสร้างนี่ล่ะ ว่าขาดลงมาจุดนี้นะ ก็คาที่ บ่ได้ฮอดรักษา แล้วก็หลังจากนั้นก็ยุติการตัด แต่ผู้ขับรถกระเช้านั้น กลับไปบ้าน ก็ว่าไปนอนไหล คันแม่นจั่งหมู่เฮายุคแพทย์สมัยนี้ก็ เพิ่นก็เอิ้นเส้นเลือดในสมองแตกนั่นเนาะ เว้าอยู่นี่ก็บ่ทันโดนเด้ ตอไม้ก็ยังเห็น ให้เห็นอยู่ อยู่ที่ข้างศาลนี่ล่ะ อยู่ทางข้างศาลนี่ล่ะ ให้ได้เบิ่ง ให้ได้เป็นเบิ่งเป็นขนหูขนตาอยู่ คันผู้ใดไปศาลเจ้าพ่อศรีนครเต่าอยู่ที่อำเภอรัตนบุรี นี่คือเรื่องอยากมาเว้าสู่ฟัง แล้วก็ไปถ่ายเอาภาพมาให้ทุกท่านได้เบิ่งกัน ถือว่าเป็นสถานที่ศักดิ์สิทธิ์ในใจของผม แล้วก็อีกหลายต่อหลายคน แต่ส่วนบางคนที่คิดจั่งใดนั่นก็เป็นอีกเรื่องหนึ่ง เอา ก็เดี๋ยวมีสิ่งดีๆ จั่งซี้ เดี๋ยวผมสินำมาเสนออีก ผมสินำศาลเจ้าพ่อศรีนครเต่าทุกหม่องทุกบ่อนนะครับ ขอบคุณครับ สวัสดีครับ สำหรับคลิปนี้